제가 세게 못 걸더라고요. 다리는 가더라고요. 팔로 치면 이권을 잘 쳐서 들어오는 거예요. 이 자세를 들어오면 조금이라도 미리 치는 있어요. 저는 잡은 게 있습니다. 근데 저는 앉아져 있어요. 저 같은 투수들한테 이모님이 빨리 와야 됩니다. 제가 완전히 못 들어갔으면. 그냥 준비가 돼 있어도 들어가면 돼요. 스트레스는 영향이 상당히입니다. 때리는 거는 어떻게 보면 끝나기 쉬워요. 왜냐면 맞추기 하면 되잖아요. 딱 때리면 지금 때 안쪽으로 조금 빼고 왜 공격을 드라이브 이 특징이 있으면 받기가 어려워. 스매시랑 때리는 거는 그냥 따로 파워하는 거라서 너무 빠르게 돌아서 맞추면 돼요. 네, 그런 볼은 받기가 더 어렵다. 근데 그래도 이제 떨어져서 이렇게 로비 있고 계속 뛰면 되는데 그런 거 있으면 우리 빠르니까